హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో తుమ్మడం వల్ల కలిగే కొన్ని మంచి ఫలితములను అలాగే కొన్ని చెడు ఫలితముల గురించి పూర్తిగా తెలుసుకుందాం. మనం కొన్ని సందర్భాలలో శుభకార్యాలకి వెళ్ళేటప్పుడు అలాగే ఇంకా కొన్ని సందర్భాలలో వెళ్ళేటప్పుడు కొంతమంది తుమ్ముతూ ఉంటారు. అలాంటి సమయంలో తుమ్మినప్పుడు చెడు జరుగుతుంది, కొంతసేపు ఆగి వెళ్ళండి అని పెద్దలు అంటూ ఉంటారు. కాబట్టి ఈ వీడియోలో తుమ్మడం వలన కలిగే మంచి ఫలితాలను మరియు చెడు ఫలితముల గురించి పూర్తిగా తెలుసుకుందాం. 1. 2 తుమ్ములు తుమ్మినచో కార్యానుకూలత. 2. 1 తుమ్ము కీడును సూచించును. 3. ఎక్కువ తుమ్ములు మంచిది కాదు. ఇనుమును గాని వెండిని గాని పట్టుకున్నవాడు తుమ్మినచో కార్యహాని కలిగించును. 5. కంచు గాని రాగి గాని చేత ధరించిన వాడు తుమ్మినచో కార్యసిద్ధి పొందును. 6. ఎవరినైనాను తుమ్మినప్పుడు బంగారం, మొసలి, ఆడవారి నాట్యం, తాంబూలం వేసుకున్న వారి ముఖం చూచినచో ఆ తుమ్ము వలన కలుగు కీడు పూర్తిగా నశించును. అలాగే 7. ఉదయాన్నే లేవగానే తుమ్మిన శుభం జరుగును. 8. నీటి వద్ద మరియు పిసుగు గొనునప్పుడు, కలహమాడునప్పుడు, పదుగురిలోనున్నప్పుడు తుమ్మినచో అవమానం మరియు భార్యకు కీడు కలుగును. 9. పసిపాపలు మరియు శిశువులు మరియు 5 సంవత్సరాల లోపు వారు, వేశ్య, బాలింతలు తుమ్మినచో లాభము మరియు ధనప్రాప్తి కలుగును. 10. మాలవాడు అలాగే కుంటివాడు తుమ్మినచో తప్పక కార్యసిద్ధి జరుగును. 11. తుమ్ముచు దగ్గుచు ప్రయాణము చేయరాదు. ప్రయాణము చేయునప్పుడు పడక మీద ఉమ్మివేయరాదు, వ్యాధిగ్రస్తుడగును. 12. తుమ్మిన వారు నేలను గాని తలను గాని గోకినచో లేక విచారముగా నున్నచో తమ్మము దాటినవును పలు కష్టములు పడుదురు. అలాగే ప్రయాణము మానుకు. 13. జారస్త్రీ, ముత్తైదువ, విధువ, గ్రుడ్డిది మరియు బిడ్డలు లేని స్త్రీలు తుమ్మినచో అత్యవసరమైన పని అయినను మానవలను, లేనిచో మరణము సంభవించును. 14. చాకలి, కుటిల స్వభావము గల స్త్రీ, మూగది, ఎరుకులది, మొండిది, తెలుక స్త్రీ, ముక్కులేనిది, ఇట్టి అంగవైకల్యము కలిగిన వారు తుమ్మినను ప్రమాణమును వాయిదా వేసుకొనవలను, లేనిచో కష్ట నష్టముల పాలగుదురు. మరియు 15. 4 కాళ్ళ జీవి ఎదురైనను తుమ్మినచో మంచిది కాదు, సాహసించరాదు.